హలో వ్యూవర్స్, ఈరోజు నేను పిల్లల్లో తరచుగా వచ్చే దగ్గు జలుబు లక్షణాల గురించి మరియు దానికి తీసుకోవాల్సిన జాగ్రత్తలు హోమ్ రెమెడీస్ గురించి చెప్పబోతున్నాను. పిల్లల్లో మనం సాధారణంగా 5 నెలల నుంచి మరియు 5 నెలల వయసు పైబడిన వాళ్ళలో మనము ఈ దగ్గు జలుబు లక్షణాలు ఎక్కువగా గమనిస్తూ ఉంటాము. దీనికోసం నేను కొన్ని సింపుల్ హోమ్ రెమెడీస్ చెప్తానండి. అవి చాలా బాగా వర్క్ అవుతాయి. మనం ఇప్పుడున్న కల్చర్ని బట్టి, ఇప్పుడున్న మనకున్నటువంటి ఫెసిలిటీస్ని బట్టి ఏమాత్రం కొంచెం దగ్గు వచ్చినా జలుబు చేసినా మనం చాలా యాక్టివ్గా, అంటే చాలా త్వరగా ఈ కోల్డ్ సిరప్లు యాంటీబయాటిక్స్ వాడడం వల్ల వాళ్ళలో ఉన్నటువంటి వ్యాధి నిరోధక శక్తి తగ్గిపోతుందండి. దానివల్ల తరచుగా వెంటనే జలుబు తగ్గింది అనుకున్న టైంలో ఒక వారంలోవే మళ్ళీ జలుబు దగ్గు అనేవి మళ్ళీ స్టార్ట్ అవుతున్నాయి. దానివల్ల ఏంటంటే వ్యాధి నిరోధక శక్తిని పిల్లలు బాగా కోల్పోతున్నారు. దీనికోసం నేను చెప్పినటువంటి సింపుల్ హోమ్ రెమెడీస్ అన్నవి బాగా వర్కౌట్ అవుతాయండి. నేను ఆల్రెడీ యూస్ చేశాను, అందుకనే మీకు చెప్తున్నాను. ఫస్ట్ మనం 5 నెలల పిల్లలకి, 5 నుంచి 5 నెలలు పైబడిన పిల్లలకి ఈ హోమ్ రెమెడీస్ బాగా వర్క్ అవుతాయండి. ఫస్ట్ నేను పిల్లల్లో వచ్చే ర్యాపిడ్గా, అంటే తరచుగా దగ్గు బాగా వస్తుందండి. బ్రాంచిలైటిస్ అటువంటి సిమ్టమ్స్ ఉన్న వాళ్ళకి జలుబు కంటే ఎఫెక్టివ్గా దగ్గు ఎక్కువగా ఉంటుందండి. అటువంటి పిల్లలకు నేను చెప్పబోయే హోమ్ రెమెడీ బాగా పనిచేస్తుంది. దీనికోసం మనం జాజికాయ తీసుకోవాలండి. జాజికాయ తీసుకొని దాన్ని ఇప్పుడు నేను చూపిస్తాను. గోరువెచ్చని నీళ్లు తీసుకోవాలి. గోరువెచ్చని నీళ్లు మరియు జాజికాయ మసాలా దినుసుల్లో వాడతారు, మీకు తెలిసే ఉంటుంది. బిర్యానీ అటువంటి వాటిలో వేస్తారు ఈ జాజికాయని. మనము సానలేని వాళ్ళు ఇలా రాయినైనా యూస్ చేయొచ్చు. ఇటువంటి రాయిని ఒకదాన్ని తీసుకొని నీట్గా క్లీన్ చేసి దానికి ఈ జాజికాయ ముక్కల్ని ఒక 2-3 డ్రాప్స్ ఈ రాయి మీద వేసి ఈ జాజికాయని ఇలా సర్క్యులర్ మోషన్లో రబ్ చేయాలి. ఇలా సర్క్యులర్ మోషన్లో రబ్ చేసినప్పుడు మనకి క్రీమీ టెక్స్చర్లో గంధంలాగా ఈ జాజికాయ అరిగి వస్తుందండి. దీన్ని మనం బొటనవేలు సహాయంతో తీసుకొని, చాలా కొద్ది మొత్తం చాలండి, ఇలా బొటనవేలు సహాయంతో తీసుకొని ఒక స్పూన్లో వేయాలి. చాలా కొంచెం సరిపోతుంది. ఇగో మీరు స్పూన్లో గమనించినట్లయితే ఇగో చాలా కొద్దిగా, ఈ కొంచెం చాలండి. దీంట్లో ఈ 1/2 స్పూన్ ఆఫ్ వాటర్, గోరువెచ్చని నీళ్ళే వాడాలండి, దీనికి వేసి ఇలా బాగా కలిపి పిల్లలకి జస్ట్ ఇలా పట్టించేయడమే. దీన్ని మనం రోజులో 3 నుంచి 4 సార్లు వాడవచ్చు. బాగా దగ్గు వస్తున్న టైంలో దీన్ని వాడితే వెంటనే మనం అది పట్టించిన 15 to 30 సెకండ్స్లోనే పిల్లల్లో దగ్గు తగ్గడం అన్నది బాగా గమనిస్తాము. నేను చాలాసార్లు ట్రై చేశాను, మా బాబుకి చాలా బాగా తగ్గింది దానివల్ల. అండ్ ఇంకోటి వచ్చేసి సెకండ్ రెమెడీ వచ్చేసి తులసి ఆకులు 5 నుంచి 10 ఆకులు తీసుకొని గోరువెచ్చని నీళ్ళలో చాలా చక్కగా క్లీన్ చేసుకోవాలి. డస్ట్ పార్టికల్స్ ఏమన్నా ఉంటే పోయే విధంగా క్లీన్ చేసుకొని వాటిని అరిచేతిలో ఆకులను వేసుకొని ఈ బొటన వేలుని ఇలా యూస్ చేయడం వల్ల, ఇలా యూస్ చేసి ఇలా రబ్ చేయాలి. ఆ ఆకుల్ని పిండడం వల్ల రసం అనేది వస్తుంది. ఆ రసాన్ని ఇలా పిండితే రసం వస్తుంది. ఆ రసాన్ని 5 నుంచి 6 చుక్కల రసాన్ని తీసి పిల్లలకి పొద్దున్న మరియు సాయంత్రం పట్టించడం వల్ల ఎఫెక్టివ్ రిజల్ట్స్ అన్నవి మనం గమనిస్తాము. ఇది కూడా దగ్గు జలుబుకి బాగా పనిచేస్తుంది. మళ్ళీ ఇంకో రెమెడీ వచ్చేసి కర్పూరం. మీకు పచ్చ కర్పూరం తెలిసే ఉంటుందండి, ముద్ద కర్పూరం అని కూడా అంటారు. స్వీట్స్లో తినే వాటిల్లో ఉపయోగిస్తూ ఉంటారు. ఆ కర్పూరాన్ని తీసుకొని ఒక బౌల్లో కొంచెం కోకోనట్ ఆయిల్ తీసుకొని, కొబ్బరి నూనె, వర్జిన్ కోకోనట్ ఆయిల్ అయితే చాలా మంచిదండి. సాధారణంగా పల్లెటూర్లలో ఉన్న వాళ్ళు ప్రతి ఇయర్ కొబ్బరికాయల నుంచి కొబ్బరిని డివైడ్ చేసి ఎండబెట్టి వాటిని ఆయిల్ తీస్తారు. అలా అవైలబిలిటీ ఆ ఫెసిలిటీ లేని వాళ్ళు మనకి షాప్స్లో వర్జిన్ కోకోనట్ ఆయిల్ అని వంటల్లో యూస్ చేస్తూ ఉంటారు. తినేటటువంటి కోకోనట్ ఆయిల్ ఉంటుంది. ఆ కోకోనట్ ఆయిల్ని తీసుకొని ఒక చిన్న బౌల్లో కోకోనట్ ఆయిల్ వేసి ఆ కర్పూరం బిళ్ళల్ని జస్ట్ ఇలాగా మనం ఇలా నలపడం వల్ల, తినే కర్పూరం అండి, ముద్ద కర్పూరం, మనం పూజకి యూస్ చేసే కర్పూరం కాదు. ఆ కర్పూరాన్ని నలిపితే పౌడర్లా వస్తుంది. ఒక 2 ఇంచెస్ పీసెస్, ఒక 1 ఇంచ్ పీసెస్లో ఒక 2 తీసుకొని ఒక 3 to 4 స్పూన్ ఆఫ్ కొబ్బరి నూనెలో, కోకోనట్ ఆయిల్లో అవి వేసేసి మనం ఒక పెద్ద గిన్నెలో కొంచెం వాటర్ పోసుకొని వేడి చేయాలి.
ఆ వాటర్ బాగా బాయిల్ అయ్యేటప్పుడు ఈ చిన్న గిన్నెను పెట్టేసి స్పూన్తో తిప్పితే ఆ కోకోనట్ అన్నది ఆ వేడికి ఆ కర్పూరం అన్నది కోకోనట్ ఆయిల్లో బాగా కరిగిపోతుంది. ఈ విధంగా తీసినటువంటి కోకోనట్ ఆయిల్ని ఫ్రిడ్జ్లో పెట్టి స్టోర్ చేసుకుంటే మనకి విక్స్ లాగా గడ్డ కడుతుంది. దాన్నైనా యూజ్ చేయొచ్చు, లేదంటే చిన్న బాటిల్లో పోసుకొని ఆయిల్ అయినా మనం యూజ్ చేయొచ్చు. ఈ ఆయిల్ని అరిచేతులలో, అరికాళ్ళల్లో, ఇలా మెడ కింద, చెస్ట్కి మరియు వీపు పై భాగంలో రాసి అరికాళ్ళకు కూడా బాగా అప్లై చేసి సాక్స్లు వేస్తే మంచిది. ఈ విధంగా యూజ్ చేయడం వల్ల పిల్లల నుంచి దగ్గు, జలుబు నుంచి మంచి బెస్ట్ రెస్పాన్స్ మనం గమనిస్తాము. ఇది చాలా బాగా వర్క్ అవుతాయండి. అండ్ ఇంకా వచ్చేసి ఈ వర్జిన్ కోకోనట్ ఆయిల్ ఎందుకన్నా అంటే పిల్లలకి కొంతమందికి తంబ్ అనేది సక్ చేసే అలవాటు ఉంటుంది. అటువంటి వాళ్ళు మన హెయిర్కి యూజ్ చేసేటువంటి సాధారణమైన కొబ్బరి నూనెలో చాలా రకాల కెమికల్స్ యూజ్ చేస్తారు. దానివల్ల పిల్లలకి హెల్త్ ఎఫెక్ట్స్ ఇంకొంచెం ఎక్కువయ్యే ప్రమాదం ఉంది. అందుకని మనం ఆ వంటల్లో వాడే కోకోనట్ ఆయిల్ అయితే ఎటువంటి ఎఫెక్ట్ ఉండదు. ఇవి 5 నుంచి 5 అప్ టు 5 months అంటే 5 months మరియు 5 నెలల కన్నా పెద్ద పిల్లలు అందరికీ యూజ్ చేయవచ్చు. 3 to 4 years పిల్లల వరకు బాగా వర్క్ అవుతుందండి ఇది. ఈ కోకోనట్ ఆయిల్ని యూజ్ చేయడం వల్ల నైట్ రాసి వాళ్ళ పిల్లల్ని పడుకోబెట్టడం వల్ల ప్రశాంతంగా నిద్రపోతారండి. మంచిగా బ్రీతింగ్ అన్నది బాగా, రెస్పిరేటరీ ఇష్యూస్ ఏమన్నా ఉంటే చాలా బాగా వర్క్ అవుతుంది. నేను చెప్పినటువంటి హోమ్ రెమెడీస్ మీకు చాలా బాగా ఉపయోగపడతాయండి. నేను ఆల్రెడీ ట్రై చేశాను. ఈ రెమెడీస్ అన్నవి వితిన్ 5 days లోపే మనం జలుబు లక్షణాలు గమనించిన మొదటి రోజు నుంచే ఇవి వాడడం వల్ల, ఈ టిప్స్ ఫాలో అవ్వడం వల్ల వితిన్ 5 daysలోనే జలుబు, దగ్గు తగ్గుతుంది. అలా కాకుండా 5 days అయినా ఇంకా కంటిన్యూస్గా దగ్గు, జలుబు ఉంది అనుకుంటే మీరు మీ పీడియాట్రిషియన్ని, మీకు దగ్గరలో ఉన్న డాక్టర్ని కన్సల్ట్ చేయవచ్చు. థ్యాంక్ యూ అండి. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. మరిన్ని వీడియోస్ కోసం, టిప్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోగలరు. ధన్యవాదములు.